잠자는 숲속의 공주는 단순한 동화가 아닙니다. 이것은 우리 모두의 이야기입니다. 특히 중년을 살아가는 우리의 이야기죠. 우리는 모두 어느 순간 물레에 찔립니다. 피할 수 없는 자기 자신과 마주치게 되죠. 그때 우리는 잠들어야 합니다. 낡은 자아가 죽고 새로운 자아가 준비되는 시간을 가져야 합니다. 가시덤불이 우리를 보호할 겁니다. 그리고 때가 되면 저절로 열릴 거예요. 그때 우리 안의 왕자가, 즉 새로운 에너지와 가능성이 나타날 겁니다. 그리고 우리는 깨어날 것입니다. 새로운 의식으로 더 깊은 삶으로. 중년의 위기는 저주가 아닙니다. 그것은 더 진정한 당신이 되라는 영혼의 초대입니다.